เป๋นวันเริ่มต้นปี๋ใหม่ ต๋ามปฏิทินของสากลเปิ้นเนาะ คนไทยของเฮาก็เลยมีก๋านเปลี่ยนแปลงในเรื่องวันปี๋ใหม่ จริงๆ แล้วคนสมัยก่อนโบราณก็เอาแบบเบ้าตี้เฮาเยียะกั๋นในภาคเหนือเนี่ย ศรัทธาญาติโยม ก็คือปี๋ใหม่เดือนเมษาวันสังขารล่องวันนั้นวันนี้เนาะ อย่างปี๋ตี้ผ่านมาสังขารล่อง ถ้าตางลำปาง ลำปางก็ถือเอาปฏิทินสากลเหมือนกั๋น เอาวันตี้ 13 13 เป๋นวันสังขารล่อง 14 วันเน่า 15 วันพญาวัน 16 ปากปี๋เนาะ ไล่กั๋นไป อู้เถิงเรื่องปี๋ใหม่ ศรัทธาญาติโยมตังหลาย ต๋อนนี้สามีจิกรรมก๋านคารวะดำหัวต่างๆ ก็ยังบ่แล้วบ่เสร็จเตื้อเนาะ หลายคน ครูบาอาจ๋ารย์หลายรูปหลายองค์ในช่วงตี้สงกรานต์ปี๋ใหม่นั้น ไปไหนบ่ได้ อยู่กับวัดกับวาเนาะ ก็เลย เพราะว่ามีศรัทธาญาติโยม และมีกิจกรรมต่างๆ ตี้เกี่ยวกับพิธีตางศาสนาตี้พระสงฆ์องค์สังฆเจ้าจ๋ำเป๋นอยู่กับวัดกับวา ก็ไปคารวะดำหัวครูบาอาจ๋ารย์บ่ได้ ก็อยู่กับวัดกับวาเสียส่วนใหญ่ หลังจากปี๋ใหม่ของศรัทธาญาติโยมแล้ว คงประมาณวันตี้ 17 18 เนาะ งานในหมู่บ้าน งานในชุมชนเนี่ยจะเสร็จจะสิ้นนะ ปู๊นละ ส่งเคราะห์บ้านกะเยียะอย่างสะปะสะเปด แล้วเมี้ยนแต๊ๆ ก็ประมาณวันตี้ 20 เนี่ยคืองานของพระสงฆ์องค์สังฆเจ้า ตั้งแต่วันตี้ 10 จ๋นวันตี้ 20 นี่ส่วนใหญ่ก็ไปไหนบ่ได้ ก็จะมีก๋านตานกั๋วเข้าเนาะ ก๋านตานกั๋วเข้า ก๋านทำบุญสะปะสะเปด บางเตื้อก็มีปอยหลวง มีงานสำคัญสำคัญในวัดวาอารามของเปิ้น หลังจากนั้น หลังจากวันตี้ 20 ก็จะเป๋นสามีจิกรรมตี้ทำกั๋นเป๋นกลุ่มเป๋นคณะ บางจังหวัดก็ไปดำหัวหลวงปู่หลวงป้อเจ้าคณะจังหวัด หรือว่าพระสงฆ์องค์สังฆเจ้าตี้เป๋นตี้ปรึกษาอย่างต่างๆ ตี้อาวุโส ตี้มีอายุพรรษานัก 80 90 บางรูปบางองค์ 90 ป๋าย ศรัทธา ก็ไปคารวะดำหัวกั๋นเป๋นหมู่เป๋นคณะ นัดหมายกั๋น อย่างเจียงใหม่ก็นัดหมายกั๋นไปตี้วัดพระสิงห์เนาะ เมื่อเร็วๆ นี้ตี้ผ่านมา ฮู้สึกว่าจะเป๋นวันตี้ 22 ก็อย่าง 21 22 เนี่ยเนาะ แล้วก็ตี้ลำปาง ลำปางนี้บ่ได้นัดกั๋นเป๋นกลุ่มเป๋นคณะ ใผสะดวกไปวันใดก็ไปกั๋น อำเภอใดสะดวกมาวันใดก็มากั๋น อาตมาเองโดยส่วนตั๋ว ไปส่วนตั๋วเนาะ ไปถวายน้อมคารวะ คารวะรดน้ำดำหัวหลวงปู่ตี้ปรึกษาเจ้าคณะภาค 6 หลวงปู่วัดบุญวาทย์วิหาร แล้วก็หลวงปู่วัดเจดีย์ซาวหลัง แล้วก็หลวงป้อเจ้าคณะจังหวัดลำปาง โอ้ ศรัทธาญาติโยม บ่ค่อยได้เข้ารายก๋านช่วงเจ๊านิมมานวันนี้ เข้ารายก๋านมาลืมไปว่า ลืมไปตี้จะตั๊กตายกับอันศรัทธาญาติโยมเนาะ อันศรัทธาญาติโยมอี่ป้ออี่แม่ ตางเจียงใหม่เนาะ ตางเจียงใหม่ ตางลำปูน ตางเวียงป่าเป้า ก็ห่างหายไปหลายมื้อหลายวันแล้วเนาะ อาตมาภาพพระมหาสมชาติ ชาตปัญโญ วันนี้ได้รับมอบหมายจากครูบาอาจารย์ ท่านพระครูอภิวัฒนวิกรม ได้มาพบปะมาอู้มาจ๋ากับศรัทธาญาติโยม เรื่องเกี่ยวกับงานคารวะดำหัวตี้จะเถิงในวันพรุ่งนี้เนาะ วันนี้วันดาแล้ว วันนี้ได้มาพบปะรับหน้าตี้แตนครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านต๋อนเจ๊าอยู่เนี่ย วันนี้เปิ้นมอบหมายหื้ออาตมามาเนาะ หลายคนก็คงจะจ่มกึ๊ดเติงหาว่า เอ๊ะ ช่วงนี้ท่านมหาสมชาติบ่หันได้ออกรายก๋านเนาะ ก็พอดีอันอาตมาภาพในจุดตี้อาตมาภาพอยู่เนี่ย ศรัทธาญาติโยม คลื่นมันบ่ค่อยดี บางครั้งจัดรายก๋านขาดๆ หายๆ แล้วอีกอย่างนึ่งเนี่ย ลิงก์สัญญาณต่างๆ เนาะ ตี้ครูบาอาจ๋ารย์เปิ้นก็เกี่ยวสัญญาณไป ตี้เป๋นลิงก์สัญญาณประจ๋ำตี้เอาไปออกอากาศนั้น ของอาตมาเนี่ย มันบ่ได้เป๋นก๋านออกอากาศอยู่ประจ๋ำ แล้วก็บางทีถ้าครูบาอาจ๋ารย์เปิ้นบ่อยู่วัดเนี่ย บ่มีใผควบคุมหื้อ ก็เกิดปัญหาเนาะ ฉะนั้นก็เลยบ่ค่อยได้ออกรายก๋านกับครูบาอาจ๋ารย์ ก็มีพระเถระครูบาอาจ๋ารย์หลายรูปหลายองค์ตี้อาวุโส มีวัยวุฒิ มีคุณวุฒิ มีปฏิปทา มีกำฮู้เนาะ มีอาวุโสกว่า เปิ้นก็จัดรายก๋านไป ก็ได้ฟังตวยเปิ้นทุกวัน ศรัทธาญาติโยม อาตมาก็ถือว่าวันใดตี้ครูบาอาจ๋ารย์เปิ้นเรียกรับใจ๊เนาะ ก็จะได้มาปบปะกั๋นแบบนี้แล้ว ศรัทธา เมินๆ ปะกั๋นเตื้อก็จะได้กึ๊ดเติงหากั๋น หลายคนก็จ่มเหมือนกั๋นว่า โอ้ บ่าเดี่ยวบ่จักกาไปตี้ไหน เดินแหมบ่กายนะ บ่ได้เดินเน่อศรัทธา แต่อย่างตี้บอกเนี่ย เป๋นปัญหาตางเทคนิคเล็กๆ น้อยๆ เนาะ ก็เมินๆ ปบกั๋นเตื้อก็ดีเหมือนกั๋นนะ จะได้กึ๊ดเติงหากั๋น อย่างตี้อาตมาว่า ช่วงนี้อาตมาก็อยู่ปฏิบัติธรรม แล้วก็พัฒนาอยู่ตี้อุทยานธรรมพระสุนทรมุนีศรัทธา จะได้แป๋งกุฏิของหลวงปู่ตี้อยู่ตังหลังอาตมา ถ้าใผดูตังเฟซบุ๊กไลฟ์ก็หันเนาะ แต่ว่าถ้าบ่ดูตังเฟซบุ๊กไลฟ์ ฟังตังวิทยุก็บ่หัน ก็กึ๊ดว่าจะได้วางศิลาฤกษ์เนี่ย อย่างประมาณเดือนหน้านี้เนาะ เดือนหน้านี้ ต๋อนนี้นะ เฮาก็คงจะอู้กั๋นเถิงเรื่องตี้จะเกิดขึ้นในวันพรุ่งนี้ ศรัทธาญาติโยม ซึ่งครูบาอาจ๋ารย์เปิ้นก็ได้อู้จ๋าบอกกล่าวหื้อศรัทธาญาติโยมมาโดยตลอด โดยเฉพาะในเครือข่ายคลื่นสีขาว ช่วงตี้ตุ๊ลุงยองเข้ารายก๋านเปิ้นก็แจ้งหื้อทราบเนาะ ว่าเรื่องนั้นเรื่องนี้ ต๋อนนี้มีใผเป๋นเจ้าภาพอะหยังกั๋นพ่อง เจ้าภาพซ้า เจ้าภาพอันไทยธรรมต่างๆ เนาะ ไทยธรรมนี่จะเป๋นก๋วยใหญ่เนาะศรัทธา จะเป๋นก๋วยอย่างพื้นเมืองก็บ่ใจ้ บ่ฮู้นะ อาตมาก็บ่หันกำเตื้อ มีปู๋จาก๋วยพื้นเมืองนั้นประมาณ 30 ชุดเนาะ แล้วก็ของตี้จะเอาไปใส่ตังในนี่เป๋นของตี้เอาไปรวมกั๋นนะศรัทธา ใผมีอะหยังก็เอาไปรวมกั๋น เป๋นบ่าฟักแพงแตงกวา เป๋นอะหยังก็แล้วแต่ตี้ศรัทธาประสงค์จะเอาไปเป๋นสำหรับไทยตานก็เอาไปกั๋น เอาไปรวมกั๋นเนาะ ตี้ม่อนพระศรีสองเมือง ครูบาอาจ๋ารย์เปิ้นก็จัดนะ ศรัทธาไปเถิงแล้วก็จะจัด ซึ่งงานจะมีกั๋นในวันพรุ่งนี้เนาะ โดยเวลาก็ก๋ำหนดกั๋นไว้ว่าต๋อนเจ๊า 8 โมงเถิง 10 โมง ก็กึ๊ดว่าศรัทธาญาติโยมจะทยอยเดินตางกั๋นมา พอญาติโยมทยอยเดินตางกั๋นมา ใผมีอะหยังตี้จะมาคารวะดำหัวครูบาอาจ๋ารย์เนาะ จะมาไหว้นาฮอมกั๋นเป๋นส่วนก๋าง ก็จะได้แจกแจงจัดก๋านกั๋น ต๋อนนี้อย่างลำปางเนาะ ก็มีผู้ตี้เปิ้นไหว้ฮอมเพื่อจะอันเป๋นก๋องก๋าง เป๋นส่วนก๋าง หื้อกับครูบาอาจ๋ารย์ตี้เปิ้นมาพร้อมกั๋นตี้ม่อนพระศรีสองเมือง หลายท่านตวยกั๋นเนาะ อาตมาก็อันจัดรายก๋านอยู่ตังลุ่มเพว แล้วก็ซองตี้เปิ้นอันเอาถวายเพื่อจะไปพระศรีสองเมืองอยู่ตี้กุฏิตังบน ศรัทธา ตะกี้ลืมหยิบลงมาเนาะ ก็บ่ได้ประชาสัมพันธ์หื้อ แต่ตะคืนประชาสัมพันธ์หื้อตังลำปางได้ฮับทราบแล้วว่ามีใผไหว้ฮอมมาพ่องเนาะ วันนี้คนลำปางก็ยังฟังได้อยู่นะ ตั้งแต่ตี 3 เถิง 7 โมงเนาะ เปิ้นก็ออกอากาศอยู่ ก็ปี้น้องลำปางจะไปกั๋นนึ่งคณะเนาะ เป๋นคณะน้อยๆ ก่อนเนาะ มีรถตู้ไปกั๋นประมาณ 13-14 คน จะติดต๋ามอาตมาไปในวันพรุ่งนี้ อาตมาเองจะเดินตางไปวันนี้เนาะ โยมแม่ชื่นใจไพวันคงจะฮับทราบแล้วเนาะ ครูบาอาจ๋ารย์ก็ไปกั๋นวันนี้ ตุ๊ลุงยอง ท่านพระครูอภิวัฒน์ ตุ๊ลุงแดง แต่ว่าหันไปเผี้ยวแล้วนะ ก็กะว่า อู้ ไปวันตี้ 23 จะได้เผี้ยวได้พัด แต่ว่านี่หันภาพเป่งลึ่งแล้ว โอ้ บ่ได้เยียะหยังแหมแล้วกะเนาะ ตุ๊ลุงแดงลักไปก่อน ตุ๊ลุงแดงลักไปก่อน ไปเผี้ยวไปพัดรออยู่ปู๊นแล้ว ตุ๊ลุงแดงเป๋นคนขยันขันแข็งขนาดนัก ศรัทธาญาติโยมเนาะ โอ้ เป๋นคนตี้ขยันในก๋านทำก๋านทำงาน บ่นิ่งบ่นิ่งอย่างหื้อใผ อันใดตี้เยียะได้ก็เยียะไปนะ ใผไปหันนี่นึกว่าตุ๊เจ้าขี้ปูหรือว่าสามเณรน้อย เพราะทำงานขยันขันแข็งเหลือเกินเนาะ ก็คือตุ๊ลุงแดงตี้ผู้เอาใจ๋ใส่ก๋านงาน ลักไปตะวาแล้ว ศรัทธาไปเผี้ยวไปพัดตั้งแต่ตังลุ่มจ๋นเถิงตังบนเนาะ วันนี้หมู่อาตมาเข้าไปก็คงจะบ่ได้จัดก๋านในส่วนของไปเผี้ยวไปพัดตังลุ่มแล้ว ตังรอบๆ บริเวณก็หันเป่งลึ่งหมดแล้ว ก็คงจะมีส่วนของตังบนเนาะ ตังบนตี้จะเตรียมพื้นตี้ เตรียมสถานตี้อะหยังต่างๆ ก็ว่ากั๋นนะ อาตมาเองก็จะไปเถิง คงจะประมาณบ่ายๆ นะ วันนี้ประมาณเตี้ยงป๋ายบ่ายโมงปู๊นนะ คงจะได้ฉันเพลระหว่างตาง เพราะว่าจะมีญาติโยมมาฮับเนาะ มาฮับจากตี้อันอุทยานธรรมพระสุนทรมุนีนี่ไป ศรัทธา ก็อาจจะเป๋นเวลาตี้จะจ๊าสักหน่อยกว่าจะเถิงปู๊นเนาะ ใจ๊เวลาเดินทาง ใจ๊เวลาเดินทาง ประมาณ 2 ชั่วโมงเกิ่งเถิง 3 ชั่วโมง จากตี้อุทยานธรรมพระสุนทรมุนีนี่ไป ก็จะไปปะกั๋นตี้ปู๊นนะศรัทธา เอาเวลาต๋อนนี้ก็จะแจ้งหื้อศรัทธาทราบว่า รายละเอียดอะหยังต่างๆ เนาะ 8.30 เถิง 10.00 น. เนี่ย พระสงฆ์และญาติโยมจะเดินทางมาเถิงสถานที่แล้วร่วมกั๋นทำบุญปักต้นปัจจัยถวายพระสงฆ์เป๋นต้นรวมเนาะศรัทธาญาติโยม ต้นรวมก็หมายความว่า ครูบาอาจ๋ารย์ตี้ไปอยู่หั้นทุกรูปทุกองค์เนี่ยนะ ถ้าปักตี้ต้นรวมหั้นแล้ว เปิ้นก็จะมาแจกแจงกั๋น มานับ เพราะว่ามีเต้าใดเต้าใด มีเต้าใดกาก็จะแบ่งรวมกั๋นหมดเนาะ บ่มีใผได้นักได้น้อยนะ อันนี้เป๋นถวายเป๋นสังฆทาน เป๋นสังฆทาน เป๋นรวม เป๋นรวมทุกรูปทุกองค์เนาะ ครูบาอาจ๋ารย์เปิ้นก็จะไปปักต้นรวมเนี่ย ศรัทธาอาตมาก็จะไปปักต้นรวมเนี่ยเนาะ ได้ตึงเปิ้นตึงตั๋ว ครูบาอาจ๋ารย์ก็จะได้ปักตวยกั๋นกับศรัทธาญาติโยม เพราะว่าเฮาก็ดำหัวซึ่งกั๋นและกั๋นเหมือนกั๋นเนาะศรัทธา จากนั้นนะ เวลา 10 นาฬิกาเถิง 11 นาฬิกานี่จะมีก๋านเจริญพระพุทธมนต์ โดยครูบาอาจ๋ารย์ตี้ไปร่วมก๋านร่วมงานอยู่ตี้ ณ สถานตี้ม่อนพระศรีสองเมืองหั้น แล้วก็จะเป๋นพิธีรดน้ำดำหัว สระเกล้าดำหัวของพระมหาเถระก่อน ช่วงแรกเป๋นพระมหาเถระเนาะศรัทธาญาติโยม แล้วก็ 11 นาฬิกาถวายภัตตาหารเพลแด่พระสงฆ์ 11 นาฬิกานี้ถวายภัตตาหารเพลแด่พระสงฆ์ ฉะนั้นอี่ป้ออี่แม่จะเตรียมภัตตาหารเพลไปก็เตรียมไปได้เนาะ ห่อไปเผื่อตั๋วเก่าตวยนะ ไปเผื่อคนอื่นตวย ปัน ไปแบ่งกั๋นกิ๋นตี้ปู๊นเนาะ ไปแล้วก็แยกวงกั๋น แยกวงกั๋นกิ๋นพ่อง ปี้น้องเมืองฝางมากิ๋นกับคนลำปาง มากิ๋นกับคนเวียงป่าเป้าพ่อง จะได้มีอาหารมาแบ่งปันกั๋น แล้วก็ 12.30 เถิง 14.00 น. เปิดโอกาสหื้อญาติโยมทำบุญในภาคบ่ายช่วงตี้สอง ฉะนั้นจะมีสองช่วง เฮาจะบ่ปล่อยหื้อมันแออัด ใผตี้ไปเถิงช่วงเจ๊าก็พยายามจะหื้อเปิ้นร่วมทำกิจกรรมหรือว่าพิธีในช่วงเจ๊าหื้อเสร็จเรียบร้อย เสร็จเรียบร้อย กิ๋นข้าวกิ๋นป๋า เปิ้นก็จะเดินทางกลับกั๋นแล้ว เพราะว่าได้คารวะดำหัวครูบาอาจ๋ารย์เป๋นตี้เรียบร้อย ก็จะได้เดินทางกลับ ส่วนช่วงบ่ายเนาะ ช่วงตั้งแต่เที่ยงเกิ่งไปเถิง 14 นาฬิกานี้ ก็เป๋นช่วงบ่าย ช่วงบ่ายนี้เวลาโดยละเอียดก็คือ 14.00 น. จะมีก๋านเจริญพระพุทธมนต์ในช่วงบ่ายอีกครั้งนึ่ง แล้วก็ประกอบพิธีคารวะดำหัว สุมาคารวะครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้าทั้งหมดตี้ไปร่วมกิจกรรมตี้หั้น ถวายไทยทานทุกรูปนะศรัทธา จากนั้น 14.30 นาฬิกา ก็เป๋นก๋านสักการะ คารวะสักการะพระเจ้าศรีสองเมือง และพระธาตุศรีสองเมืองเนาะ สักการะพระเจ้าศรีสองเมือง พระธาตุศรีสองเมือง แล้วก็เดินทางกั๋นกลับ อันนี้พิธีนะ พิธีโดยย่อๆ ก็เป๋นประมาณนี้ ศรัทธาญาติโยมก็คงจะได้ฮับทราบจากครูบาอาจ๋ารย์ทุกๆ วันตี้ผ่านมา มีรายละเอียดอยู่พอสมควรแล้วเนาะ ในวันอาทิตย์ตี้ 14 ก็จะเริ่มพิธีตั้งแต่ 8.30 น. เป๋นต้นไป ตี้ศรัทธาญาติโยมไปก็เริ่มปักต้นผ้าป่า เป๋นต้นรวม เพื่อจะถวายหื้อครูบาอาจ๋ารย์ จะมีเจ้าหน้าตี้เปิ้นคอยดูแลเนาะ คอยดูแลว่าอันของส่วนก๋างมีเต้าใดเต้าใดอี้นะ ทำไมมีส่วนก๋าง แล้วก็มันจะต้องมีส่วนอื่นแหมกาอี้เนาะ ส่วนอื่นต๋ามอัธยาศัยก็ส่วนใหญ่ ก็จะมีศรัทธาญาติโยม โอ้ เซาะหาตุ๊ลุงยอง เซาะหาต้านพระครูอภิวัฒน์ เซาะหาหลวงป้อน้ำบ่อสวา เซาะหาตุ๊ลุงดอยกั๋น เปิ้นมีส่วนตั๋วของเปิ้น อันนั้นก็เป๋นส่วนตั๋วตี้จะใจ๊จ่าย อ๋อ อันนี้อี่แม่ฝากไปเป๋นก้าน้ำก้าไฟน้ำบ่อสวาเน่อ ก้าน้ำก้าไฟปากตางเจริญเน่อ เนาะ อันนี้คือส่วนตั๋ว ซึ่งก็ถวายแต่ละรูปละองค์ไป แล้วแต่ศรัทธาสาธุชน ส่วนของส่วนรวมนั้นก็เท่ากับว่าปักตี้ต้นหั้นได้ข่วยกู้คนกู้รูปกู้องค์ ทุกต๋นทุกองค์ เต้าใดก็ได้ ศรัทธาครูบาอาจ๋ารย์เปิ้นบ่ได้เน้นเรื่องของปัจจัย แต่เน้นเถิงพิธีตี้เฮาจะได้เยียะได้ทำกั๋น ปี๋นึ่ง ศรัทธาญาติโยม โอ้ บางพ่อง บางทีได้ฟังธรรมเตสนาจากครูบาอาจ๋ารย์ในเครือข่ายหลายรูปหลายองค์ โดยเฉพาะในช่วงของเข้าพรรษา ศรัทธา โอ้ มีครูบาอาจ๋ารย์ตี้เปิ้นเตสน์ธรรมปื๊นเมือง ธรรมพื้นเมืองหลายผูกตวยกั๋นเนาะ ตี้เอามาเตสน์ช่วงเข้าพรรษา ตึงช่วงต๋อนบ่าย ตึงช่วงของต๋อนเจ๊า ตึงช่วงของต๋อนก๋างคืน ผลัดเวียนเปลี่ยนกั๋นมา นั้นก็คือครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว ศรัทธาญาติโยม ก็จะมาปบปะกั๋นหมดละ หลายรูปหลายองค์ตวยกั๋น ถ้าจะหื้อแจกแจงว่ารูปใดพ่องเนี่ย โอ้ ก็ใจ๊เวลาพอสมควร ฉะนั้นญาติโยมก็ได้ฟังจากครูบาอาจ๋ารย์มาพ่องแล้ว อาตมาก็บ่ระบุว่ามีรูปใดพ่อง รูปใดพ่อง ซึ่งศรัทธาญาติโยมได้ฟังน้ำฟังธรรมจากเปิ้น บางครั้งบางทีก็อยาก โอ้ย อี่แม่อยากจะใส่ขันตั้งเปิ้นแต๊หนา อยากจะใส่กัณฑ์เตสน์เปิ้นแต๊หนา แต่ว่าอยู่ไก๋ อยู่ไก๋ บ่สามารถจะใส่เปิ้นได้อี้เนาะ ก็อาศัยช่องทางเนี้ยเนาะ คารวะดำหัว รดน้ำดำหัวปี๋ใหม่นี้ก็มาใส่เป๋นขันตั้งหื้อเปิ้น เป๋นกัณฑ์ธรรมว่าอั้นเต๊อะ แต่ว่ามารวดดำหัวไปตวยก็เป๋นประเพณีตี้ดีเนาะ ก๋านรดน้ำดำหัว ศรัทธาญาติโยม เป๋นพิธีตี้ละเอียดอ่อน อันคนไทยของเฮาจริงๆ แล้วก็จะมีพิธีอย่างอี้เนาะ ในส่วนของภาคกลางเปิ้นก็มีนะ ในส่วนของภาคใต้เปิ้นก็มี แต่นั้นก็ต๋ามอัธยาศัย บางครั้งบางที วันเกิดกา วันเกิดของครูบาอาจ๋ารย์ วันเกิดของป้อของแม่ วันเกิดของตั๋วเก่า จะไปเอาบุญจากป้อจากแม่ก็ไปรดน้ำดำหัวผู้หลักผู้ใหญ่ก็มีเหมือนกั๋นเนาะ แล้วก็เทศกาลสงกรานต์ตางภาคกลางเปิ้นก็จะทำแบบเนี้ย ไปคารวะดำหัว รดน้ำดำหัวนั้น เอาผ้าใหม่เสื้อแพรไป ผ้าแพรของใหม่ ไปดำหัวป้อดำหัวแม่เนาะ รดน้ำดำหัวเนาะ ตางภาคกลางเปิ้นนะ เปิ้นก็จะมีพิธีเหมือนกั๋น ตางภาคใต้ทุกเตี้ยมี ตางอีสานก็มี แต่ของเฮาเนี่ยจะมีในช่วงของปี๋ใหม่สงกรานต์นี้ ถือว่าเป๋นพิธีตี้ศักดิ์สิทธิ์ เป๋นพิธีตี้สำคัญ ถ้ามีปี๋ใหม่สงกรานต์ก็จะต้องมีก๋านคารวะดำหัว ปี๋ใหม่สงกรานต์นี้มีหลายอย่างซ่อนอยู่ในพิธีนี้เนาะ ศรัทธา ทำบุญ ทำบุญเป๋นนักขัตฤกษ์ เป๋นนักขัตฤกษ์ก็คือทำบุญสุนทรทาน ทำบุญนี้ทำบุญอุทิศไปหื้อตี้เปิ้นล่วงลับไปแล้วตวย ทำบุญหื้อกับต๋นตั๋วของเฮาตวย ไปทำบุญตักบาตรตี้วัดตี้วา แล้วไปมีพิธีในเรื่องของก๋านสนุกสนานม่วนนันเนาะ ก็มีก๋านมีงานในหมู่บ้านในชุมชน เอาเป๋นงานรื่นเริงเนาะ มีปอยมีลามอะหยังต่างๆ ส่วนใหญ่เปิ้นก็จะจัดปี๋ใหม่ บางทีมีผ้าป่าเข้ามาในวัดในวา เข้ามาต๋ามโรงเรียน เพื่อจะสร้างความสนุกสนาน มีดนตรี มีลำวง ศรัทธา บางตี้บางแห่งก็เป๋นงานรื่นเริง ถ้างานรื่นเริงก็หลีกเลี่ยงบ่ได้ตี้จะกิ๋นเหล้ากิ๋นยากั๋นเนาะ อันนั้นก็สนุกสนานม่วนนันกั๋น อู้ บางคนปี๋ทั้งปี๋บ่เกยได้พักผ่อนเลย หยุดก๋านหยุดงานมา ในช่วงของปี๋ใหม่สงกรานต์ ว่าเปิ้นก็มาอันสนุกสนานม่วนนันกั๋น ก็คือมาสนุกสนานม่วนนันกั๋น โดยก๋านกิ๋นเหล้ากิ๋นยา เอ๊ะ บางคนบ่กิ๋นเหล้าเลย เข้าวสาก็บ่กิ๋น ออกวสาก็บ่กิ๋น ตลอดทั้งปี๋บ่กิ๋นเหล้ากำเตื้อ บางพ่องยั้งเหล้ามาได้ 4-5 ปี๋ โอ้ ปี๋ใหม่มีเปื้อนมีฝูงมาแอ่วหา เอาหน่อยกะ บ่เอาไปได้จาใด เปื้อนฝูงมาหากั๋น คะยั้นคะยอกั๋นกิ๋นเหล้า จุกั๋นกิ๋นเหล้า ก็กิ๋นเหล้ากิ๋นยากั๋น สนุกสนานม่วนนัน ปี๋ไหนมีเตื้อ บางพ่องก็ อู้ เป๋นหลายๆ ปี๋บ่เกยได้เมา ก็มาเมากั๋นปี๋ใหม่ ก็จะว่าดีก็ดี จะว่าบ่ดี ถ้ามองอีกมุมนึ่งก็อาจจะ ถ้ามองอย่างพระสงฆ์องค์สังฆเจ้าเนาะ ห้ามกิ๋นเหล้า ห้ามกิ๋นสุราอย่างต่างๆ นี่ เปิ้นห้ามไว้ เพื่อว่าจะหื้อสุขภาพของคนดี บางคนเนี่ย โอ้ พอกิ๋นเหล้าปี๋ใหม่ไปแล้วศรัทธา จากตี้บ่กิ๋นมาเป๋น 10 ปี๋ พอเปื้อนฝูงหาญกิ๋นเหล้าปี๋ใหม่ปุ๊บ เออ มันกิ๋นนะบ่ะ อี้เนาะ ไปแอ่ววันๆ จะลืมไปเหล้าไปตวยนะ มันกิ๋นเหล้า มันปิ๊กมากิ๋นเหล้าแหมละเอียด เอาไปเอามาก๋ายเป๋นว่าไปติดเหล้าติดยาแหมใหม่ ศรัทธาญาติโยม ปี๋ใหม่เปิ้นว่าปี๋ใหม่ต้องดีกว่าปี๋เก่า ก๋ายเป๋นว่าปี๋ใหม่ปี๋นี้แย่กว่าปี๋เก่า เพราะอย่างปี๋ตี้แล้วบ่กิ๋นเหล้า โอ้ อยู่ดีสบายมาเป๋น 10 ปี๋ บ่กิ๋นเหล้ากิ๋นยา พอมาเถิงปี๋ใหม่ปุ๊บ กิ๋นเหล้าเพราะเปื้อนเพราะฝูง หรือว่าปิ๋นเหล้าเพราะตั๋วเก่า มันฮู้สึกว่า เอ๊ะ มันสิจะง่อม สิจะเหงาปี๋ใหม่ ถ้าบ่กิ๋นเหล้านะ ปิ๊กมากิ๋นแหมใหม่ กิ๋นไปกิ๋นมา ศรัทธาญาติโยม ติดไปเหียนะ ติดไปเหีย ก๋ายเป๋นติดยาวไป สุดท้ายมาปุ๊บก็เกิดปัญหากับครอบครัวนะ ฉะนั้นใผตี้อดได้นะ อยู่ได้มาเถิงบ่าเดี่ยวนี้นะ ก็ควรจะอดต่อไป อดสิ่งนี้มันเป๋นก๋านอดกลั้นตี้ดี เพราะว่าเฮาฮักษาศีลเนาะ ฮักษาศีลหื้อบริสุทธิ์ ก๋านจะรื่นเริงกับเปื้อนกับฝูงกับหมู่กับเปื้อนนี้ อาตมาเกยหัน ศรัทธา คนตี้เปิ้นบ่กิ๋นเหล้า แต่ว่ายังม่วนนันกับเปื้อนฝูงได้อยู่เนาะ อันนี้คนใก้ตั๋วของอาตมา ลูกบ่าวคนเก๊านี่เปิ้นบ่กิ๋นเหล้า แต่ว่าเปื้อนฝูงเปิ้นกิ๋นนี่เปิ้นก็ไปนั่งเฝ้าสุดคืนก็มี ก็แปลกดีเหมือนกั๋นเนาะ น่าชื่นชมนะ อันนี้ชมลูกตั๋วเก่าคงบ่ผิด เพราะว่าเฮาหันเปิ้นประพฤติปฏิบัติได้ดีอย่างอี้ก็ชื่นชม หันคนอื่นก็เหมือนกั๋น ศรัทธาก็ชื่นชม อันนี้ โอ้ ดีใจ๋ตี้เปิ้นอายุยังน้อยอยู่ ศรัทธา แต่ว่าเลิกเหล้าต๋อนอายุน้อย อาตมานี่กว่าจะ สุมาเต๊อะ กว่าจะเลิกได้นี่ ก็ต๋อน ถ้าได้แต๊ๆ ก็คือต๋อนมาบวชเนี่ย ช่วงก่อนบวชก็ยัง โอ้ เวลาเปื้อนฝูงมา เวลาทำก๋านทำงานหยังก็ยังมีอยู่เนาะ แต่ว่าละอ่อนคนนี้ตี้อู้เถิงตะกี้เนี่ย โอ้ ยั้งได้แต๊ ก็ดีใจ๋ตวย หลายคน ศรัทธา ตี้เข้มแข็ง ในครอบครัวของอาตมาก็มีหลายคนเหมือนกั๋น มีปี้อ้ายใต้หัวตี้เปิ้นเกยกิ๋นเหล้ากิ๋นยา ต่อมาเปิ้นได้ยั้งไปยั้งขาดเลย บ่กิ๋นหยัง บ่กิ๋นเลย ตึงเหล้าตึงยา หยุดไปเลย อันนี้ถือว่าเป๋นคนตี้มีสัจจะเนาะ ปี๋ใหม่สงกรานต์ควรจะมีสิ่งดีๆ เกยมีสัจจะมาแล้วหลายปี๋ ก็ควรจะมีต่อไปเนาะ ไปปิ๊กมากิ๋นทำไมนะ ศรัทธา ใผตี้ได้ปิ๊กไปแล้ว ได้ โอ้ ปี๋ใหม่ได้กิ๋นไปแล้วอี้นะ ป้ออุ๊ยป้อหม่อนก็ดี ครูบาอาจ๋ารย์เนาะ ปี้น้องหมู่เฮา ถ้าไปกิ๋นต๋อนปี๋ใหม่แล้ว แล้วปี๋ใหม่ก็ยั้งเลย ปอแล้วนะ ปอแล้ว ได้รดน้ำดำหัวป้อแม่เรียบร้อยก็ยั้ง ยั้งกำนี้ก็ยั้งยาวไปเลย อย่างอี้จะดี ถ้าบ่อั้น ถ้า โอ้ ปี๋ใหม่กิ๋นไปแล้ว บ่าเดี่ยวจ๋ำเป๋นต้องกิ๋นละ เขาฮู้แล้ว ไปป่อยหื้อพญามารมันจุเฮา ไปเข้าเลิกเข้าเดิกไปแหม ไปกิ๋นแหมเนาะ แล้วก็สิ่งสำคัญก็คือก๋านคารวะดำหัวเนี่ย ครูบาอาจ๋ารย์ อัน อี่ป้ออี่แม่ศรัทธาญาติโยมตังหลาย โดยเฉพาะพระสงฆ์องค์สังฆเจ้าเปิ้นนับถืออาวุโส นับถือวัยวุฒิคุณวุฒิกั๋นเนาะ แล้วก็บางครั้งบางทีก็นับถือในเรื่องของหน้าตี้ต๋ำแหน่งในคณะสงฆ์ บางทีเจ้าหลวงป้อเจ้าคณะอำเภอมีอายุน้อยอยู่ แต่ว่าเปิ้นเป๋นเจ้าคณะปกครอง ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า บางทีเปิ้นมีพรรษาสูงกว่า แต่ว่าเป๋นผู้ใต้ปกครอง เปิ้นก็ไปคารวะดำหัวกั๋น อันนี้ต๋าม เปิ้นเรียกว่าต๋ามหน้าตี้ก๋านงาน ศรัทธา ต๋ามหน้าตี้ก๋านงาน เจ้าคณะปกครอง เฮาเป๋นผู้ใต้ปกครองก็ต้องไปคารวะดำหัวเปิ้น ซึ่งสลับกั๋นเหมือนกั๋น เจ้าคณะอำเภอเปิ้นมีอายุพรรษาน้อยกว่า พระสงฆ์องค์สังฆเจ้า พระเถระครูบาอาจ๋ารย์ตี้เปิ้นอาวุโสกว่านั้น อายุพรรษานักก็ดี อาวุโสกว่าในด้านอื่นๆ ก็ดี เปิ้นก็เสร็จพิธีอย่างต่างๆ เปิ้นก็คารวะดำหัวกั๋น เป๋นภาพตี้อบอุ่น เป๋นภาพตี้น่าฮัก ศรัทธาญาติโยม อันนี้เป๋นเบ้าเป๋นแบบของอริยชนของสัตบุรุษ ศรัทธาญาติโยมตี้อาตมาได้ฮับฮู้ว่าจะเดินตางมานั้นหลายตี้หลายแห่งเนาะ อี่ป้ออี่แม่ก็ประชาสัมพันธ์หื้อทราบ บางคนยังบ่ตัดสินใจ๋กำเตื้อ ว่าจะไปดีบ่ไปดี ลูกหลานก็ห้ามอี้นะ กึ๊ดดีๆ เนาะ ก่อนจะตัดสินใจ๋ ต๋อนนี้มีศรัทธาเฒ่าแก่ป้อแม่ปี้น้องจากลำปางจะไปนึ่งลำรถตู้เนาะ ลำรถตู้คันใหญ่ๆ 12 13 คน ก็จะเป๋น ส่วนใหญ่จะเป๋นตังแถวในอำเภอเมือง อำเภอเมืองกับอำเภอแม่ทะเนาะ อำเภอเมืองกับอำเภอแม่ทะไปกั๋น นึ่งรถตู้ นึ่งรถเก๋ง แล้วก็ตี้บ่แจ้งผ่านมาตังอาตมา ตี้จะไปกั๋นอยู่ก็คงจะมีอยู่ เปิ้นได้ฟังจากครูบาอาจ๋ารย์ เปิ้นตัดสินใจ๋ว่าจะไป แต่อาจจะบ่จ๋ำเป๋นต้องแจ้งบอกอาตมา ในสายงานของต้านพระอาจ๋ารย์สาธิตแหมเนาะ ก็คงจะไปกั๋นหลายผู้หลายคนอยู่ แล้วก็ต้านอาจ๋ารย์สาธิต ธีรปัญโญ ก็คงจะไป จะได้ไปปะกั๋นปู๊นนะ ช่วงนี้บ่ได้โทรถามอาจ๋ารย์ บ่ได้ตั๊กกั๋นในเฟซบุ๊กว่าอาจ๋ารย์ไปจาใด ไปจาใดเนาะ ส่วนใหญ่อาจ๋ารย์เปิ้นมีงานนัก อาตมาก็เลย บ่าก่อนนี้ไปไหนก็จะติดต๋ามครูบาอาจ๋ารย์ไป แต่บ่าเดี่ยวนี้ เพราะเฮาต้องไปก่อน เฮาไปก่อนก็ จะติดต๋ามครูบาอาจ๋ารย์ไป ก็บ่ได้จ้วยงานเปิ้น ก็จะไปก่อน อาตมาจะไปวันนี้ ต้านอาจ๋ารย์ก็คงจะไปวันพรุ่งนี้เนาะ ต้านพระอาจ๋ารย์สาธิต ธีระปัญโญ ช่วงนี้ศรัทธาญาติโยมฟังรายก๋านของเปิ้นก็คงจะทราบว่าเปิ้นจะมีก๋านปลูกต้นไม้เดือนกรกฎาเนาะ เดือนกรกฎาตี้อันสถาบันธรรมาภิวัฒน์นะ วันตี้จ๋ำบ่แน่นอนศรัทธา จะเป๋นวันตี้ 17 กรกฎาหรืออะหยังเนี่ยเนาะ ศรัทธาตี้ฟังอยู่ก็คงจะจ๋ำได้ละ ใผจะหื้อฮอมต้นไม้ก็ดี ใผจะหื้อฮอมส่วนอื่นๆ ก็ฟังจากครูบาอาจ๋ารย์ก็โอนไปตี้อันสถาบันธรรมาภิวัฒน์เองเนาะ ส่วนของเฮานี้เนาะ ก็คง อาตมาภาพ ถ้าศรัทธาญาติโยมตี้ลำปางฟังอยู่ จะฝากหื้อฮอมไปตี้ม่อนพระศรีสองเมือง คารวะดำหัวครูบาอาจ๋ารย์ ก็โทรมาหาอาตมาได้เนาะ ตั้งแต่หลังจากออกรายก๋านนี้ไปจ๋นเถิงวันพูกปู๊นบ่าเจ๊าเนาะ เถิงวันพูกบ่าเจ๊า 8 โมงวันพูกบ่าเจ๊าก็โทรไปหาได้ ตั้งแต่ 8 โมงวันนี้ เถิง 8 โมงวันพูกบ่าเจ๊า โทรไปหาอาตมาได้เนาะ จะฮอมเป๋นส่วนก๋าง คารวะดำหัวครูบาอาจ๋ารย์โทรไปได้ อาตมาก็จะดูแลหื้อก่อน ออกหื้อก่อนก็ได้ หรือว่าศรัทธาญาติโยมตี้เปิ้นมีสมุดบัญชีธนาคารอยู่ในโทรศัพท์หั้นนะ สามารถโอนผ่านโทรศัพท์ได้ อาตมาก็มีเหมือนกั๋นเนาะ ก็โอนไปหื้อ เพื่อจะดำหัวครูบาอาจ๋ารย์ก็ได้ ปี้น้องตางเมืองฝางมา ตะวาได้ฮับทราบมาสามคันรถ ศรัทธา มาสามคันรถ นำโดยโยมแม่จงดี เชื้อกันทา โยมแม่จงดี เชื้อกันทา ได้มอบหมายหื้ออาตมา ได้ขอหื้ออาตมาจ้วยเนาะ ดูแลเรื่องน้ำ แม่จงดีเอาน้ำไปถวาย เอาน้ำไปถวายในงานนี้ 50 แพ็ค ศรัทธา โอ้ หันเปิ้นประกาศในกลุ่มปฏิบัติธรรมของเปิ้น คนนั้นเอา 3 แพ็ค 4 แพ็ค บ่าเดี่ยวถ้าจะหมดเสร็จแล้วก็ 50 แพ็ค โยมแม่จงดีสุดท้ายจะได้เหียสักแพ็ค 2 แพ็คอันนั้นกะเนาะ ก็อันจะใดก็ต๋ามศรัทธาญาติโยมเนาะ มีงานบุญอย่างอี้เป๋นงานของเครือข่ายคลื่นสีขาว โดยปกติตี้ทำกั๋นอยู่ประจ๋ำเนี่ย โอ้ มีก๋านมีงานอย่าง ปี้น้องตางเมืองฝาง ครูบาอาจ๋ารย์หลวงป้อ ต้านพระครูสุจิตานุรักษ์เนาะ เดินทางจากเมืองฝางมาร่วมงานตี้ม่อนพระศรีสองเมือง ตั้งแต่เริ่มสร้างมาประมาณสี่ห้ารอบศรัทธาเนาะ ก็เดินทางไปเดินทางมา เดินทางไปเดินทางมา มาทุกงาน มาเกือบทุกครั้งตี้มีพิธีกรรมตี้อันม่อนพระศรีสองเมือง เช่นเดียวกั๋นเนาะ ปี๋นี้ก็จะมีก๋านทำกิจกรรมตวยกั๋น ตี้รดน้ำดำหัวครูบาอาจ๋ารย์ตี้ม่อนพระศรีสองเมือง ก็ต่อไปก็คงจะเป๋นอย่างเอี้ยศรัทธา ก็เอา มันจะง่ายกับครูบาอาจ๋ารย์ ง่ายกับศรัทธาญาติโยมตวย มันเป๋นศูนย์ก๋างเนาะ ตี้ม่อนพระศรีสองเมือง ทุกอย่างก็พร้อมดี สัปปายะดี ปี๋นึ่งเฮาไปคารวะดำหัวกั๋นตี้หั้นครั้งนึ่ง ก็จะเป๋นภาพตี้งดงาม เพราะว่าเฮาสร้างกั๋นไว้ ร่วมกั๋นสร้าง ร่วมกั๋นทำไว้ ไปคารวะดำหัวครูบาอาจ๋ารย์ก็ได้สักการะปู๋จาเนาะ สารูปปิมปาพระศรีสองเมืองตวย แล้วก็พระธาตุศรีสองเมืองตวย ตึงพระธาตุดอยสุเทพ ตึงพระธาตุดอยตุงอยู่หั้นหมดเนี่ย ใผก็เกิดปี๋ใดตี้ต้องมีพระธาตุตี้เฮาจะต้องไปสักการะ ก็ไปต๋ามตี้ปี๋เกิดของเฮาหั้น หรือว่าบ่ใจ้ปี๋เกิดของเฮาก็สักการะได้หมด ศรัทธา อาตมานี่ปี๋เถาะนู่น ปู๊นไปเมืองน่านปู๊น พระธาตุแช่แห้งเมืองน่านปู๊นไก๋หน่อย บ่แน่วันหน้าก็อาจจะมาสร้างตี้แป้ เขตติดต่อแป้กับน่านศรัทธาเนาะ เร็วๆ นี้ ถ้าทุกอย่างเป๋นไปต๋ามตี้อันครูบาอาจ๋ารย์เปิ้นกึ๊ดปรารถนาไว้ ก็คงจะมีข่าวดีว่าอาจจะได้มาสร้างแถวเขตติดต่อของลำปางลำปูน ต๋อนนี้อยู่ในช่วงของก๋านประสานงาน แต่ก็ฮู้สึกว่าก๋านประสานงานครั้งนี้จะมีความราบรื่นอยู่พอสมควร เท่าตี้อาตมาได้เป๋นผู้ประสานงานตางลำปางเนาะ โดยเฉพาะตางลำปูนนี่พร้อมหมดแล้ว ลำปูนก็บอกพร้อมตี้จะลุยแล้วอี้นะ ตางลำปางต๋อนนี้อาตมาได้ประสานงานกับพระผู้หลักผู้ใหญ่ แล้วก็ตางท้องที่ท้องถิ่นตลอดเถิงเจ้าหน้าตี้ของตางอุทยานแห่งชาติ ป่าไม้เนาะ ตี้เป๋นเจ้าของพื้นที่นี่ จากก๋านประสานงานไปก็น่าจะเป๋นข่าวดี แต่จะใดก็ต๋ามข่าวดีนี้ก็ต้องมีก๋านประชุมหารือกั๋นหื้อเรียบร้อยก่อนศรัทธา จะอยู่อู้หยังไปก่อนโดยตี้ยังบ่มีก๋านประชุมเนี่ยมันบ่ได้ เพราะก๋านอย่างอี้เนี่ยมันมีเรื่องตางเทคนิคอยู่หลายอย่างตวยกั๋นนะ โห เปิ้นเยียะแล้วกา อย่างอั้นอย่างอี้ บางพ่องยังบ่ฮู้กำเตื้อ เดี๋ยวก็จะมีปัญหาเนาะ รอมันเป๋นข่าวดีแต๊ๆ พอประกาศไปปุ๊บ โอเคแล้ว นั่นก็ประกาศนะ รอฟังจากครูบาอาจ๋ารย์ แต่อาตมากึ๊ดว่าจะมีข่าวดีแน่นอน ถ้าเป๋นอย่างอั้นเนี่ย โอ้ ศรัทธาญาติโยมกำนี้เนาะ ประชุมจุมนุมกั๋นตี้ ถ้าลำปาง ละปูน เจียงใหม่นี่นะ ก็ไปปะกั๋นตี้ดอยขุนตาลนี่ มันจะม่วนปานใดเนาะ แล้วก็ถ้าครูบาอาจ๋ารย์ตี้อันเจียงใหม่ เจียงฮายเนี่ย ก็ไปปะกั๋นตี้ดอยนางแก้ว ถ้าอนาคตตังหน้าลอ มันเป๋นไปได้ก็คือ ตังลำปางกับแป้ก็มีเขตติดต่อกั๋น ลำปางแป้ ลำปางไปแป้ก็มี ลำปางไปพะเยาก็มี ศรัทธา แล้วก็ตังทุกตี้มันมีเขตติดต่อเนาะ พะเยาไปแป้ พะเยาไปแป้ พะเยาไปน่านเนี่ย อาจจะสี่สามเมืองตี้พะเยาแป้น่านก็ได้ลอ แล้วก็น่านแหม น่านก็เมืองแป้เมืองน่าน อนาคตตังหน้าถ้ามีพระธาตุสี่สองเมืองอยู่ในเขตติดต่อทุกพื้นตี้ ศรัทธา มากึ๊ดผ่อแล้ว โอ้ มันอันจะเป๋นประโยชน์แก่พุทธศาสนิกชนสักมอกใดเนาะ จะต้องไกลเตียวก๋ายเตียวไปเตียวมา โอ้ อยากอันมีพระธาตุปี๋เกิด คือพระธาตุเจาะแฮก็ดี ตังเมืองน่านพระธาตุแจ้แฮงก็ดี อาจจะมาอยู่จุดเดียวกั๋นได้สักการะตึงสองพระธาตุอย่างอี้เป๋นต้นนี่ อันนี้ก็เป๋นความหวังนะ ของครูบาอาจ๋ารย์ตี้เปิ้นก็กึ๊ดไว้ ถ้าเป๋นไปได้ เปิ้นก็ยินดีจะได้ไปเยียะ ไปสร้าง ไปทำหื้อศรัทธาญาติโยม แต่ทั้งนี้ทั้งนั้นเนาะ มันก็อยู่ตี้ครั้งแรกตี้เฮาทำกั๋นได้รับความร่วมไม้ร่วมมือ พอครั้งตี้สอง ถ้าเกิดมาเยียะมาสร้างตรงนี้ โอ้ เป๋น พองานสำเร็จลงมา เป๋นสิ่งตี้เป๋นความพึงพอใจ๋ ตึงท้องตี้ท้องถิ่น ตึงเจ้าหน้าตี้เปิ้น ตี้เปิ้นดูแลผ่อกอย เปิ้นดูแล้วว่ามันบ่เป๋นก๋านเบียดเบียน มันเป๋นสิ่งตี้เป๋นประโยชน์ มันก็จะได้ขยาย ขยายไปครั้ง สถานตี้ตี้นึ่ง ตี้สอง ตี้สาม ตี้สี่ ตี้ห้า ไปเรื่อยๆ อันนี้ก็หวังกั๋นไว้ ก๋านตี้สร้างสิ่งยึดเหนี่ยวหื้อกับชาวพุทธเป๋นสิ่งสำคัญเหมือนกั๋น ศรัทธาญาติโยม บ่ใจ้ว่าเฮาสร้างมาแล้วมันบ่เกิดประโยชน์หยังเนาะ อย่างตี้ม่อนพระศรีสองเมือง อาตมาขอแจ้งหื้อศรัทธาญาติโยมตี้เป๋นเจ้าภาพร่วมด้วยจ้วยกั๋นมาตั้งแต่แรกได้ทราบแล้วก็อนุโมทนาเนาะ ก็คือได้ทราบข่าวจากตางเจ้าหน้าตี้ของป่าไม้เนาะ โดยเฉพาะพื้นที่อนุรักษ์ตี้ 13 วันก่อนได้ไปแอ่วหัวหน้าท่านนึ่ง เปิ้นเป๋นหัวหน้าเกี่ยวกับก๋านดูแลไฟป่า เปิ้นบอกว่า โอ้ อัน ได้ยินหมู่อัน ได้ยินเปื้อนๆ เนาะ เปื้อนๆ ตี้เป๋นป่าไม้อยู่ตางอัน หมู่กลุ่มผู้ดับไฟป่าก็ดี ปี้น้องป่าไม้ตี้ม่อน ดอยอุทยานแห่งชาติขุนแจ ได้เล่าหื้อฟังว่าบ่าเดี่ยวนี้สบาย เวลาระดมพลระดมกลุ่ม มีประชุมปรึกษาหารือกั๋นเนี่ย มีกิจกรรมเนี่ย สามารถไปประชุมได้ หรือว่าไประดมพล แม่นก่อ ก๋านระดมพลก่อ ก๋านไปปบปะ ก๋านอบรมอะหยังเนี่ย อบรมเกี่ยวกับไฟป่า อบรมเรื่องนั้นเรื่องนี้ เปิ้นสามารถไปจัดตี้อันม่อนพระศรีสองเมืองหั้นได้เลยว่าอั้น ศรัทธา เพราะว่าตี้หั้นมีความพร้อมในเรื่องของสถานตี้หมดเลย มีห้องน้ำห้องท่าหื้อศรัทธาญาติโยม หื้อคนตี้ไปเข้าอบรมได้ใจ๊อย่างสบาย มีอยู่สามสี่หลัง ศรัทธา หลังตี้เป๋นของพระสงฆ์องค์สังฆเจ้าก็มีสี่ห้าห้อง ตี้ของศรัทธาญาติโยมก็รวมแล้วประมาณ 13 ห้อง 12 ห้องเนาะ นี่ก็เป๋นความสะดวกสบายเวลาไปใจ๊กิจกรรมตี้หั้น มีน้ำดื่มไว้บริก๋านหั้นตวย นี่ น้ำดื่มตี้ศรัทธาญาติโยมเอาไปฮอม เอาไปร่วมบริจาคในงานต่างๆ ตี้เฮาจัดกิจกรรมหยังไป พอเหลือครูบาอาจ๋ารย์ บ่าก่อนนี้เปิ้นก็มอบหื้อตางนายอำเภอเวียงป่าเป้าเนาะ ในตางเทศบาลพ่องเอาไปใจ๊เป๋นประโยชน์ ดูแลคนตี้เปิ้นโดนกักตั๋วพ่อง ผู้ป่วยติดเตียงพ่อง อะหยังต่างๆ ไทยทานตี้ศรัทธาญาติโยมเอาไปร่วม เอาไปฮ่ายไปฮอม ตี้อยู่หั้นเนี่ย ครูบาอาจ๋ารย์เปิ้นก็เคลียร์ออกตลอดเนาะ เอาไปหื้อกับวัดวาอารามต่างๆ แล้วก็เอาไปมอบหื้อตางท้องตี้ท้องถิ่น เปิ้นเอาไปแจกหื้อปี้น้องจาวบ้านตี้เปิ้นกักตั๋ว ตี้เปิ้นติดเตียงอยู่ ก็เป๋นประโยชน์ ศรัทธาญาติโยม น้ำดื่ม เวลาเปิ้นมีกิจกรรมตี้หั้น ตางป่าไม้เปิ้นไปกิจกรรมตี้หั้น เปิ้นก็ได้ใจ๊ประโยชน์ อันนี้ก็ถือว่า โอ้ ศรัทธาญาติโยมได้ทำบุญ ทำบุญมหาศาลเลย ทำบุญกับพระสงฆ์องค์สังฆเจ้า แล้วก็ยังเผื่อแผ่ไปเถิงศรัทธาญาติโยม เจ้าหน้าตี้ตี้เปิ้นปฏิบัติหน้าตี้ดูแลฮักษาป่าม่อนขุนแจของเฮาตี้หั้น ความจริงอุทยานแห่งชาติขุนแจนี้มันก็เชื่อมกับอุทยานแห่งชาติขุนตาลตวย อุทยานแห่งชาติตี้มาตังอันอุทยานแห่งชาติแจ้ซ้อนตวย ศรัทธา เป๋นเขตรอยต่อตี้เชื่อมกั๋นหมดนะ จากจุดตี้อันหมู่เฮาไปทำกิจกรรมกั๋นตี้หั้นเนี่ย ก็เป๋นตี้น่าภาคภูมิใจ๋เนาะ ศรัทธา ตี้เฮาไปเยียะไปสร้างแล้วมันเกิดประโยชน์ตี้แท้จริงต่อคนส่วนใหญ่ ต่อครูบาอาจ๋ารย์ พระเถระ พระสงฆ์องค์สังฆเจ้าเนาะ เป๋นก๋านสร้างตี้ม่อนพระศรีสองเมือง อาตมาคิดว่าสิ่งนึ่งเนี่ยเป๋นความกตัญญูกตเวทีต่อของครูบาอาจ๋ารย์ตี้มีต่อครูบาอาจ๋ารย์ของเปิ้นแต่ก่อนเก่า ก็คืออย่างต้านเจ้าคุณมหาทรัพย์นรินโทเนี่ย เป๋นครูบาอาจ๋ารย์ตี้เป๋นนักเทศน์ นักปาฐกถา เป๋นนักก๋านศาสนา นักก๋านศึกษาทุกอย่าง ศรัทธา มีลูกศิษย์ลูกหาตี้เป๋นมหาเปรียญธรรมเก้าประโยคหลายรูปหลายองค์ เป๋นข้าราชก๋านนักหนา จากก๋านตี้เปิ้นไปเป๋นผู้นำ ตั้งจิตตั้งใจ๋ไว้ผู้นำในก๋านพัฒนาอยู่ตี้อำเภอเวียงป่าเป้า หลวงป้อเจ้าคุณมหาทรัพย์เปิ้นอยู่ตี้วัดป่างิ้ว กับหลวงป้อเจ้าคณะอำเภอดอยสะเก็ด สมัยนั้นต่อมาก็เป๋นเจ้าคณะจังหวัดเจียงใหม่ ต๋ำแหน่งสุดท้ายเป๋นตี้ปรึกษาเจ้าคณะจังหวัดเจียงใหม่ สองรูปสององค์ เปิ้นเป๋นตั๋วตั้งตั๋วตี๋ในก๋านตี้ไปสร้างเนาะ ไปสร้างตี้พระธาตุศรีสองเมืองตี้หั้น ศรัทธาญาติโยมจากลำปาง อี่แม่ว่าใด ลูกนะ นี่ลูกอู้มาหาแม่น้อยใจ๋นะ ลูกแม่ร้องไห้นะ บอกก่อน ว่า รถไปคันเดียว ขึ้นสีขาว แล้วแม่เป๋นอะหยังอะลูก แสดงว่า แม่น้อยใจ๋แม่นะ แสดงว่าบ่ฟังทีตะกี้นะ มีรถตู้กั๋น รถเก๋งนึ่งกั๋น ลูกมาบอกตะกี้เนี่ย ตะวันสั้นว่า เอาแม่ กับแม่อ้อย แม่น้อยเนี่ย สามคนเนี่ย อ๋อ อ๋อ ลูกว่าขอโทษละลูก แม่ขอโทษ อ๋อ ว่า โอ้ ไปขี้น้อยใจ๋ก้า โอ้ น้อยจ้ะ น้อยใจ๋ ตึงวันนี่แม่ก็หันใจ๋ลูกค่ะ ตึงวันเนี่ย อ๋อ สาธุ อันขออภัยเนอะ ขออภัย สาธุ ว่าแม่วันนี้เนี่ยเอารถไปส่วนตั๋วไป ลูกก็อู้อย่างนี้ เออ โอ้ แล้ว ไปก็จะได้อู้ โอ้ จ้า สาธุ สาธุ โอ้ สาธุ แม่วันนี้ออกแล้ว แม่วันนี้บ่ดี ว่าอี้นี่ โอ้ ไปว่าจะนั่นกะ สาธุ สาธุ เขาว่าแม่นะ โอ้ สาธุ อัน เดี๋ยวจะอู้ต่อ เดี๋ยวจะอู้ต่อเนอะ เดี๋ยวจะฮับสายอื่นก่อนแม่จ๋า มันก็น้อยใจ๋มานะ มันว่าทุกปีจะถึงจะได้แน่ สาธุ สาธุ เพราะว่าผมก็บ่ฮู้ ผมก็เอาแม่ไปดีเนี่ย มันก็บอกว่าเนี่ย อ๋อ สาธุ สาธุ แม่ก็ร้องไห้นั่นน่ะ ร้องรักนะลูก สาธุ อ่ะ อ๋อ เดี๋ยวอู้ใหม่ เดี๋ยวอู้ใหม่ แม่ก็ไปขึ้นสีขาวนั่นน่ะ เจ้า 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 อ่ะ เดี๋ยวอู้ใหม่เนอะ เดี๋ยวฟังต่อ ฟังต่อ เจริญปอนโยมแม่ลิ บ้านโฮง บ้านโฮงละปูน เจริญปอนอีแม่ โอ้ บ่ได้ยิน ช่างมาออกจากเมืองแล้วแท้ เออ ออกแล้วเหรอ ออกแล้วเหรอ เออ เออ ออกแล้ว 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 แม่ใค่ไปเอ๊ะ มันมีชั่วโมงไปนะ ค่ำเดี๋ยวเนี้ย เจ้า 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 นี่พระศรีสองเมืองนะ เจ้า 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 ลูกก็บ่มีเวลา ไปอ่ะ สาธุ สาธุ เดี๋ยวนี้เราออกไปช่วงเนี้ยก็บ่มีเวลาไปเด้ เออ บ่เป๋นหยังอีแม่ อนุโมทนา เจ้า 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 เออ อนุโมทนากับเปิ้นด้วยนะเจ้า สาธุ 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 เจ้า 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 สาธุ สาธุ ไหว้สา ไหว้สา สาธุ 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 เจ้า สาธุ เจ้า เจริญปอนโยมแม่สายทองบ้านโฮงละปูนน่ะ อีแม่ได้ไปก่อ เจ้า ก็ไหว้สาเจ้าฮะ ได้ยินแล้วก็ม่วนอกม่วนใจ๋เจ้า ม่วนใจ๋แล้ว เนาะ ตี้หันว่าอี่ป้ออี่แม่น่ะ ปลื้มใจ๋นะเจ้า มันติดมา เจ้า สาธุ ขอบคุณ อนุโมทนาตวยนะเจ้า สาธุ อีแม่ สาธุเน่อ ร่างกายมันก็สมบูรณ์นะเจ้า เจ้าแม่ เจ้า อนุโมทนา สาธุ สาธุตวยนะเจ้า เจ้าแม่ เจ้า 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 เออ เอ้า แก้ข่าวโยมแม่วันนี้ เครือคำหล่อกำเนาะ โยมแม่เปิ้นตั้งใจ๋ ศรัทธาญาติโยมเนาะ ครั้งก่อนเปิ้น อีแม่นี่ไปสามครั้งแล้วนะ แม่วันนี้ เครือคำหล่อ ไปม่อนพระศรีสองเมืองสามครั้งแล้วเนาะ ตั้งแต่วันตี้ 14 ก็ไปเตื้อนึ่ง แล้วก็วัน วันนั้นวันก่อนนี้เปิ้นก็เอารถไป เอารถตู้ไปเนาะ เอารถตู้ไปกั๋น โอ้ ออกสตางค์คนเดียวนะ โยมแม่วันนี เที่ยวนี้ก็เลยอันจวนกั๋นว่าจะหารถตู้ไปตวยกั๋น แต่โยมแม่เปิ้นก็ว่า พอดีรถตู้เต๋ม รถตู้ตี้ลำปางนี่นะ แล้วก็น้องบ่าว ลูกบ่าวของโยมแม่วันนี เปิ้นก็ว่า เออ ถ้ารถตู้เต๋ม เปิ้นจะเอารถเก๋งไปตวย น้องบ่าวก็เลยลางาน เอารถเก๋งไปนึ่งคัน ความจริงก็แจ้งไปในอันตางสถานีวิทยุไปแล้วเนาะ ตี้ลำปาง แต่ว่าตะกี้บ่ได้อู้เถิงเนาะ อี่แม่ก็บอกว่าตี้แจ้งสถานีวิทยุไปนั้น อันศรัทธาญาติโยมเปิ้นบ่เข้าใจ๋ก้าอี้นะ เข้าใจ๋ว่าอี่แม่วันนีจะได้บ่ไปตวยรถตู้อี้นะ ก็อธิบายหื้อฟังเนาะ ว่ารถตู้เนี่ย พอดีว่ารถตู้มันไปกั๋นหลายคน มันเต๋มแล้ว โยมแม่เปิ้นก็เลยว่า อันโยมแม่กับแม่อ้อย แม่น้อยท่าโทกจะเอารถเก๋งไปเน่ออี้เนี่ย แต่เวลาอู้ในรายก๋านบางครั้งมันบ่มีเวลาอธิบายศรัทธา เออ อี่แม่ได้ข่าวว่าน้อยใจ๋ไห้ผาดๆ ว่า วันนี้ไห้ก่ะนะ บางเตื้อเวลาในรายก๋านมันอู้นักบ่ได้ เฮามีเวลาชั่วโมงเดียวโยมแม่ เวลาชั่วโมงเดียว มันนั้น บางเตื้อบางทีเรื่องราวต่างๆ ตี้อู้กั๋นในรายก๋านมันก็มีหลายเรื่องเนาะ มันบ่ใจ้มีเรื่องเดียว จาใดก็ขอสุมาอภัย ถ้ามันเป๋นความผิดพลาดทำหื้ออี่แม่บ่สบายใจ๋ก็ต้องขอสุมาตวยเนาะ บ่ได้ บางครั้งบางทีก็แปลงใจ๋หากั๋นเอานะ อาตมาจริงๆ แล้วนี่ก็ดีใจ๋ สำหรับโยมแม่วันนีเนี่ย โอ้ ตั้งแต่แรกปู้นแล้วศรัทธาเปิ้นได้ฟังรายก๋านแล้วเปิ้นก็ติดต๋ามมาตลอดจ๋นฮอดปัจจุบันนี้ก็ยังเป๋นศรัทธาหลักตี้เวลาไปไหน อี่แม่เปิ้นก็จะไปตวย ใส่ใจ๋สนใจ๋ตลอดเนาะ แจ้งหื้อศรัทธาตางลำปางได้ฮับทราบ เจริญปอนนี่แม่ อู้ได้เลยเจ้า ตะกี้ฮับสายบ่ตัน อ๋อ นมัสการเจ้า เจ้า โอ้ ใค่เติมหาปุทธ โอ้ ไปฟังตอนใดก็ได้ยิน เพราะว่าเปิ้นยังบ่ปานโอกาสนี่ น้องว่าใดก็ตุ๊ลุง น้องตุ๊ลุงอยู่ เออ อัน ตุ๊อยู่ไก๋เปิ้นน้อย ถ้าตุ๊ลุงนี่มันอัน มันจะบ่มีปัญหาเรื่องระบบ เพราะว่าตุ๊ลุงนี่เปิ้นเหมือนกับว่าเปิ้นนั่งจัดอยู่ตี้อันดอยหล่อเลยเอแม่ มันจะสะดวกเจ้า ฟังเนี่ย ตึงหา งานวันนี้อัน ม่อนศรีสองเมืองงานยกนี้ถ้าจะไปกันเนอะ อ๋อ เจ้า บ่เป๋นหยังเนอะแม่เนอะ เจ้า เจ้า เดินทางไปปลอดภัยเนอะท่านเนอะ สาธุ บุญฮักษาอีแม่เนอะ เจ้า เจ้า เจริญปอน เจ้า เจริญปอนจ้ะ เจริญปอน ขอบคุณโยมแม่ภาการเนอะ แม่เรือน โยมแม่เรือนล่ะ เอ้ย เจ้า มาหา อันนี้แม่นโยมแม่เรือนก็บ่ใจ้ แม่นละ แม่เรือนเจ้า อ๋อ แม่เรือนแสนตอเนาะ เออ เจ้า สาธุ แม่สบายดี ร่างกายสบาย แต่เป๋นอิดมันบ่หายเจ้า ไปไหนบ่ได้ละ อ๋อ มาบ่ได้ละเนาะ ดำหัวครูบาอาจ๋ารย์มาบ่ได้ละเนาะ มาบุญเถิงนะเจ้า เจ้า อีแม่ เจ้า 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 สาธุ สาธุ เจ้า จ้า จ้า เจ้า สา สาธุ จ้าแม่ เจริญปอน โอ้ อันนี้อัน บ่ได้จัดรายก๋านเมิน ปี้น้องเจียงใหม่ละปูนโทรมาหลาย เจริญปอนแม่ เจ้า แม่ฟังอยู่เด้อ เจ้า ขอบคุณ ขอบคุณ โยมแม่สุแก้ว คำอ้วน เจ้า บ้านศรีโพธารามเนาะ ศรีโพธารามเนอะเจ้า เจ้า อีแม่ เจ้า สาธุ สาธุ สาธุเจ้า ดีแล้วแม่โทรมาเนาะ บุญฮักษา อีแม่สบายดีเนาะ จ้า ขอบคุณเนอะ ทุกเสียงทุกสายตี้โทรมาเนาะ ส่วนใหญ่ก็จะเป๋นปี้น้องตางลำปูนเนอะ ลำปางของเฮา บอกกล่าวกั๋นแหมกำก็คือจะมีรถไปสองกั๋นนะ รถของโยมแม่ โยมแม่วันนี ลูกบ่าว น้องบ่าวเปิ้นจะขับรถไปส่งอีแม่ ซึ่งก็จะมีสี่ห้าคนด้วยกั๋น สี่ห้าคนด้วยกั๋นเปิ้นไป เปิ้นไป ความจริงโยมแม่ก็เป๋นหลักตั้งแต่แรกแล้วนะ ตี้จองรถตู้ก็เพราะว่าจะเอารถตู้ไปก็อินดูโยมแม่ โยมแม่วันนีเนี่ยเปิ้นใค่ไป เวลามีก๋านมีงานทุกครั้งเปิ้นก็จะไป อย่างวันก่อนครั้งก่อนเนี่ยไปสองคนสามคนเนี่ย โอ้ แต่เหมารถไปคนเดียว เหมารถไปคนเดียวก็เตาะเสี้ยงก้ารถไป เฉพาะตั๋วของอีแม่เสี้ยงไป 2,000 ป๋าย เออ 2,400 2,500 ปู้นนะกะ ก้าหายก้าฮอมเสี้ยงไปสามสี่ปันเนาะ ครั้งนี้ก็เลยว่า อันเดี๋ยวเฮาจะจ้วยหาอีแม่ ขอรถตู้สักคันตี้ว่าไปตวยกั๋นหลายๆ คน ทีแรกก็จะมีโยมแม่วันนี้ โยมแม่น้อยท่าโทก โยมแม่อ้อย จะไปตวยรถตู้เฮา แต่พอเอาไปเอามาประกาศไปตางสถานี มีคนไปกั๋นหลาย ในรถตู้นี้ไป ก็คือเท่ากับว่าถ้าโยมแม่ไปแหมนี่ก็จะต้องตัดคนในตี้เปิ้นขอไปตวยนี่ออกไปแหมสี่ห้าคน โยมแม่เปิ้นก็เลยว่า เอา โยมแม่จะเอารถเก๋งไปเอาเน่อ อี้นะ เอารถเก๋งไปก็คือน้องบ่าวจะไปส่งเนาะ แต่อาตมาบ่ได้อู้ในรายก๋านหื้อชัดเจนแบบนี้มั้งเนาะ โยมแม่บ่ได้ยินอย่างอี้ เอา ก็เลยมาลักน้อยใจ๋ว่าจะใดอันลูกบ่บอกว่า อี่แม่ก็ไป อี่แม่เอารถไป คนอื่นจะว่าอี่แม่นี่จะใดบ่ไปตวยรถตู้อย่างอั้นอย่างอี้นะ บ่ใจ้อย่างอั้นเนาะ ศรัทธาญาติโยม บ่ใจ้อย่างตี้อันโยมแม่เปิ้นเข้าใจ๋เนาะ หรือว่าอย่างตี้ศรัทธาญาติโยมบางคนตี้ว่าหื้อเปิ้นว่าจะใดบ่ไปตวยรถตู้อี้นะ เหมาแล้วจองแล้วจะใดบ่ไปสักกำละเปิ้นเหียอี้นะ บ่ใจ้เป๋นอย่างอั้นเนาะ ความจริงก็คือเปิ้นต้องก๋านหื้อคนอื่นได้ไปฮู้ไปหัน เปิ้นก็เลยเสียสละเอารถไปคนเดียวเอา ซึ่งก็จะมีก้าใจ๊จ่ายเพิ่มแหมนะ เอารถไปคนเดียวนี่ก้าน้ำมันรถก็หลายสตางค์สตางค์ ก็เสี่ยงอย่างเก่าแหมเนาะ ทีแรกก็ว่าจะประหยัดหื้อเปิ้น แต่สุดท้ายเปิ้นก็เสียสละ ก็ขอบคุณโยมแม่เนาะ เอ้า เหลือเวลาแหมก็ว่าจะหมดเวลาแล้ว บ่ได้ผ่อ เอ้ย เหลือเวลาแหมประมาณสักอันหลาย 10 นาทีเนาะ ศรัทธาญาติโยม เจริญปอนโยมแม่ศรีนวล โยมแม่นวล เจ้า ไหว้สาเจ้า ต้านจะมาดอยนางแก้วก่อเจ้า ใจ้แม่ เฮาจะไปวันนี้แล้วนะ เดินทางวันนี้ละ เออ แม่นี่จะ ถ้าจะหมดโอกาส แม่เป๋นหวัดเป๋นไออย่างฮู้เดี๋ยวนี้ โอ้ ถ้าเป๋นหวัดเป๋นไอก็หมดโอกาสแล้วก่ะ เออ ก็บ้านนี้ซ้ำเป๋นโควิดหนักกั๋นนะ ก็จะค่อยกู้หลังอันเนี้ย เจ้า อี่แม่ บ่น่ากลัวแล้ว บ่าเดี่ยว ฮักษา 4-5 วันก็หาย แต่ว่าบ่เป๋นก็ดี ถ้ามันเป๋นก็จะต้องรีบฮักษาดูแลตั๋วเอง อี่แม่ เนาะ เจ้า แม่ก็ดูแลตั๋วเก่าเนี่ย ไปตี้ไหน อยู่กั๋นในบ้านเนี่ย เจ้า ไปไหนสักตี้อะ อ๋อ เป๋นก๋ำลังใจ๋หื้อเน่อ ดูได้ปะกั๋นแต๊ วันนี้แต๊ เออ บ่เป๋นหยัง ปะกั๋นแล้วเนาะ เกยหันกั๋นแล้วเนาะ เจ้า วันหน้าก็ปะกั๋นแหมใหม่เนาะ เจ้า อี่แม่ก็มีกิจกรรมเรื่อยๆ ครูบาอาจ๋ารย์เปิ้นก็ปาเยียะปาทำคุณงามความดีตลอด ก็คงจะได้ปะกั๋นบ่อยๆ เนาะแม่เนาะ เจ้า ครับ วันหน้าเดินมาตางสายบ้านแม่เขาพ่องก่าวันหน้า เจ้า ไปก่า ไปก่า เทพเสด็จนี่มันบ่ใจ้ไก๋ ลงดอยไปหน่อยเดียวก็เลี้ยวไปก็เทพเสด็จแล้วเหรอ เจ้า จะเดินไป บ่ไก๋กับดอยนางแก้วนะ ใจ้ ใจ้ จะเดินไปแอ่วหาก่า เจ้า เจ้า วันหน้าก็มาแอ่วเน่อ เออ สดไปเทพเสด็จ สดออกเปิ้นแม่แจ๋มปู้นเนาะ หน้ามาเน่อ วันหน้ามาแอ่ว แม่จะมีกาแฟฝากอยู่ โอ้ สาธุ สาธุ ขอบคุณ ขอบคุณ เจ้า เปิ้นเยียะกาแฟเนาะ หั้นเนาะ เจ้า เปิ้นทำสวนกาแฟเจ้า สาธุ เมี่ยงก็เก็บ กาแฟก็เก็บ โอ้ เจ้า ดีแล้ว เศรษฐกิจดีเนาะแม่เนาะ เออ เจ้า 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 ไปค่ะเจ้า เจริญปอน โอ้ จากเทพเสด็จเน่อ เอ้า ปี้น้องจากในเมืองเจียงใหม่เหรอ บ่มีใผตั๊กใผตวยมากั๋น ปี้น้องตางเมืองฝาง โยมแม่ศรีธร ชัยปราการ ฟังอยู่กำฟังก็ว่าเยียะกิ๋นเยียะคบอยู่ เวลานี้ส่วนใหญ่ก็ใส่บาตรเนาะ คนเฒ่าคนแก่เปิ้นใส่บาตร เยียะกิ๋นเยียะคบ ดูแลบ้านช่องห้องหอของเปิ้น ตื่นมาบ่าเจ๊า ฟังธรรมตั้งแต่ตี 3 มาเถิงตี 4 ตี 5 6 โมง ซะถ้าหลายชั่วโมงแล้ว ช่วงนี้เปิ้นก็อาจจะทำกิจกรรมอะหยังต่างๆ ไป เปิดวิทยุเหีย กวาดใบไม้ กวาดใบไม้ใบตอก โอ้ แม่ประพันธ์โล จะปะกั๋นก่อนี่ แม่ประพันธ์เปิ้นดูตางเฟซบุ๊กไลฟ์เน่อ ขอบคุณโยมแม่ประพันธ์ ก็วันย้ำแหมกำเน่อ ศรัทธาญาติโยม วันพรุ่งนี้เริ่มตั้งแต่ศรัทธาญาติโยมก็คงจะไปเถิงตั้งแต่ 8 โมง 8 โมงเกิ่งจ๋นเถิง 10 โมง นี้ก็จะดาขอบดาครัว ปักต้นสตางค์ ปักต้นตี้เป๋นส่วนก๋าง แล้วก็เตรียมอะหยังต่างๆ เนาะ โอ้ย แม่ศรีธร เจริญปอนโยมแม่ศรีธร เจ้า ฟังอยู่เจ้า อ๋อ โอ้ วันนี้ได้ปะแล้ว ได้ปะกั๋นแล้วเนาะ ได้ฟังแล้วเนาะ เจ้า ฟังอยู่ ฟังอยู่ อี่แม่บ่ได้มาเนาะ วันตี้ 25 มาเนาะ วันตี้ 25 ไปบ้านโยมปี้พิสมัยนะ ไป เจ้า ไปฉันเพลตี้บ้านโยมปี้พิสมัย แล้วก็พยายามจะหารถไปแอ่วหาเน่อ จะหารถไปแอ่วหา เจ้า โอ้ จ้ะ เจ้า สาธุ สาธุ ขอบคุณเจ้า สาธุ สาธุ โยมแม่ เจ้า สาธุ เจ้า เจ้า บุญฮักษา เอาเจริญปอน อันนี้สายใหม่ สายใหม่ สายจากตังไหน เจ้า เจ้า ได้ไลน์ไปหาต้าน ต้านนะเจ้า อ๋อ ในเวียงเจียงใหม่นะเจ้า อ๋อ ฟังอยู่นะเจ้า เจ้า เจ้า ในไลน์แม่จื้อหยัง จื้อแม่สายฝนเจ้า อ๋อ แม่สายฝน มีไลน์ มีไลน์กั๋นอยู่เนาะ เจ้า เจ้า วันนั้นต้านอาจ๋ารย์ก็ตอบมาแล้วเจ้า โอ้ ขอบคุณ พอดี บ่ได้ไปกั๋น ลูกจะไปถวายครับ ตี้อันวัดห้วยพระเจ้าสันป่าตองเจ้า อ๋อ ก็เลยบ่ได้ไป เจ้า เจ้า วัดศรีสองเมือง ส่งใจ๋ไป ไปหดน้ำพระธาตุเอาเจ้า ส่ง ไปอันสรงน้ำพระธาตุ เจ้า ได้ยินข่าวว่าเปิ้นจะสรง ใช่ ตี้ ใช่ 28 กรกฎา 24 กรกฎาอย่าง เจ้า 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 อัน เจ้า เฟซบุ๊กของต้านวัดดอยหล่อเจ้า โอ้ เจ้า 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 ก็มีกิจกรรมอยู่เรื่อยๆ ในเวียงบ่โทรมา โทรไปหาต้านเนี่ย กำน้อยเนาะ สาธุ ขอบคุณเน่อ ขอบคุณเน่อ อีแม่ เจ้า แม่สายฝน เจ้า เจ้า สาธุ เจ้า สาธุ เจ้า บุญฮักษา อ้าว แม่ฟองจันทร์ นี่ก็ดอยหล่อ อีแม่มาก่อนนี่ เจ้า บ่ได้ไปเจ้า อ๋อ บ่ได้ไปเนาะ บ่เป๋นหยัง เจ้า บ่เป๋นหยัง ต้านพระครูมาแล้ว คนเดียวก็เรียบร้อยละ เจ้า ฝากตุ๊ลุงไปปู๊นแล้วเหรอ ตุ๊ลุงเป๋นตั๋วแทนไปปู๊นละ ตุ๊ลุง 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 เจ้า ตุ๊ลุงออกเดินทางกี่โมงบ่ฮู้นี่ ก็บ่ฮู้นะเจ้า จ้า สาธุ สาธุ ขอบคุณอีแม่เน่อ เจ้า สาธุ เจ้า อนุโมทนาสาธุด้วยเจ้า บุญฮักษา บุญฮักษา อ้าว ขอบคุณนักๆ อ้าว เจริญปอนแม่สุดแก้ว ไหว้สาเน่อ ต้านมหาเจ้า ฟังอยู่เน่อ บ่ได้ยินเสียงอีแม่ เจ้า เมินแล้วนี่ เจ้า ติดต๋ามตลอด แล้วถ้ามาออกรายก๋านนะเจ้า เจ้า ขอบคุณ ขอบคุณ เจ้า อนุโมทนาบุญตวยเน่อ ปอยบ่ได้ ตังเพศมันบ่มีกลุ่มปอยเจ้า โอ้ น่ากะว่าน่าสร้างกลุ่มเนาะ สร้างกลุ่มมาแอ่วหากั๋น มัน ตังเฮา ตังศิลาพร สิทธิอะน่ะ ถ้ามันมีกลุ่มนี่มันได้ไปหลายกะ มันบ่มีกลุ่มเตื้อเจ้า เนาะ เนาะ ใผฟังอยู่แถวสีเตี้ย สาธุ ใผฟัง สาธุเจ้า ใผฟังอยู่สีเตี้ยบ้านโฮ่งละปูนเน่อ อีแม่เปิ้นว่าใค่ได้กลุ่มนะ ปากั๋นไปเน่อ เอา เจริญปอน นี่ตังป่างิ้วมาแล้ว เจริญปอน แม่จันบ้านป่างิ้ว เจ้าแม่ ฟังอยู่ ฟังแต่เมื่อตุ๊ลุงยองมาแล้วนะ นั่นกะ อู้ ตั้งแต่ตี 3 นะ เจ้า โอ้ ดู ลูกถอดโทรศัพท์ อ๋อ เสียงน้ำมันแตกเนาะ รอบแรก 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 ระวัง ทำงานเจ้า ระวังสะเด็นใส่นะ เจ้า เอา เจ้า วันพูกก็ฮอคนเน่า อ๋อ ได้ไป เดี๋ยวถ้าวิไลไป เดี๋ยวแม่จะฝากตั้งใจไป โอ้ย บ่ได้เข้ามาละ อีแม่ละ เจ้า บ่ได้เข้าไปเจ้า กึ๊ดเติงหาอยู่เนี่ย วันพูกได้ฮอคนเน่าอ่ะ เจ้า เจ้า อันก็บ่ได้ปะกั๋นเตื้อเนาะ เจ้า แล้วต้นรวมเดี๋ยวก็จะฝากคำแม่คำมูลไปอยู่ เจ้า เจ้า อ๋อ เจ้า เจ้า ดี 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 เจ้า เจ้า สาธุ บุญฮักษาอีแม่ อายุมั่นขวัญยืน ค้าแม่นขายหมานเน่อ ร่ำรวย ร่ำรวย เจ้า ขอบคุณค่ะ เจ้า เจ้า อีแม่ โอ้ สู้ชีวิตกั๋นไปเนาะ ว่างจากบุญก็ไป อัน ไปทำประกอบอาชีพ โอ้ อีแม่เปิ้นเป๋นคนขยัน แม่วิไลพรก็ดี แม่จันก็ดี แม่สีดาคนงาม เวียงป่าเป้าเนี่ยเป๋นคนขยัน ศรัทธาญาติโยม โยมแม่จงดีแหมคน เอ้า อันนี้ก็ขยัน โยมแม่จิรพันธ์ โมปอเนาะ ก็บ่ได้ปะกั๋น อีแม่ถ้าสบายดี วันพูกก็ถ้าจะได้ปะกั๋น โยมแม่บัวรวยตวยเน่อ โยมแม่บัวรวยวังเหนือ ปะกั๋นเน่อแม่เน่อ เดี๋ยวจะเซาะไข่ไปฝากอีแม่ว่าไข่ลำๆ อี้นะ เอาไข่ไปฝากโยมแม่บัวรวยเสียกำ เอาละ ศรัทธาญาติโยมก็กึ๊ดว่าต๋อนนี้เนาะ ใก้เวลาตี้ 7 นาฬิกาแล้ว จะเข้าตางสถานี แต่ละสถานีเปิ้นจะมีสปอตโฆษณาของเปิ้น เพราะฉะนั้น สำหรับวันนี้อาตมาภาพได้เข้ารายก๋านแตนครูบาอาจ๋ารย์ ก็ขอขอบคุณทุกเสียงทุกสายตี้ศรัทธาญาติโยมได้โทรมาหื้อก๋ำลังใจ๋เนาะ ก็ขอหื้อทุกท่านทุกคน ศรัทธาญาติโยมทุกผู้ทุกท่านได้มีความสุข ได้มีความเจริญ พยาธิอาพาธก็จะได้กากัดแก้วออกจากต๋นจากตั๋ว จายุ วัณโณ สุขัง พลัง นิพพานัง ปรมัง